제 12과. 좀 춥고 눈도 많이 올 거예요. 파트 1 1번. 잘 듣고 따라해 보세요. 1. 하늘이 맑아요. 2. 하늘이 흐려요. 3. 비가 와요. 4. 눈이 와요. 5. 바람이 불어요. 6. 더워요. 7. 따뜻해요. 8. 쌀쌀해요. 9. 추워요. 다시 듣고 따라해 보세요. 1. 하늘이 맑아요. 2. 하늘이 흐려요. 3. 비가 와요. 4. 눈이 와요. 5. 바람이 불어요. 6. 더워요. 7. 따뜻해요. 8. 쌀쌀해요. 9. 추워요. 9. 추워요. 다음 영상에서 만나요.